옷소리가 잠이 많이 오고 있습니다 잠자리를 펴기 시작했네요 폭실신했네요 옷소리는 코 좀 만질게요 괜찮은가? 혀도 만질게요 혀는 끝까지 찍힐게요 혀는 끝까지 찍힐게요 자다 일어났어 잠이 안 깨 옷소리 완전 아기다 아기 아기예요 이제 그만 잠이 많이 오세요 나 잘꺼야 하지마 하지마 응 알았어 오 내 인형 응 아기 이 혓바닥을 본 자는 계속 만지고 싶어지지 와 진짜요 손이 가요 손이 가 잠자는 오쏠 공주는 어떠한 괴롭힘에도 일어나지 않았다고 합니다 근데 눈치는 본다고 합니다 거기는 만지시면 제가 너무 너무 졸리잖아요 솔망어멈의 괴롭힘에도 오쏠냐는 핑크여를 계속 지키고 있습니다 핑크여는 차밍포인트거든요 아 졸려 제 핑크여 건드리지 말아주세요 소중하니까 음 뭐 뭐 뭐 감사합니다.